দরিয়ার মধ্যে ফিরাউনরে নেস্তে নাবুদ করি দিছলা। ইব্রাহিমরে মিটানিত নমরুদ আর কারুন আইছলা। নমরুদ আইছলো, আল্লাহ তাবারক ওয়া তাআলায় নমরুদরে জের জবর করি দিছলা। মুসা আলাইহিস সালাতু ওয়াস সালামরে মিটানিত আইছলা, ঈসা আলাইহিস সালামরে মিটানিত আইছলা। আল্লাহ তাবারক ওয়া তাআলায় খানো তান কাছে বুলাই লইছইন, ডাকি লইছইন। আল্লার নবী আলাইহিস সালাতু ওয়াস সালামরে মিটানিত শুধু মক্কার না, মক্কা তো প্ল্যান বনের, মদিনার মধ্যেও প্ল্যান বনে। যেগুরায় রাইত প্ল্যান বানাইতরা, এই ইসলামর ঝান্ডা বুলন্দ করনেওয়ারে কতল করবার লাগি, এই বন্দায় যে সময় রাইতকুর তনহাইর মধ্যে উঠিয়া মৌলার কাছে দোয়া কররা, "আল্লাহুম্মা ওয়াফফিকিল ইসলাম লিআহাদিল আমরাইন।" মৌলা, মক্কার মধ্যে শক্তিশালী দুই হিরো, আর দুইও হিরোর নাম অইলো ওমর। আমি চাইয়ার খাত্তাবর ফুয়া, খাত্তাবর জওয়ান ওমর ইবনুল খাত্তাবরে যুদিন আপনে মুসলমান বানাই দেইন। রাইত প্ল্যান বানের আগর দিন মুহাম্মাদুর রাসূলুল্লাহরে কতল করবার লাগি। আর আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে সময় আত উঠাইয়া দোয়া কররা, যে কথা আল্লাহর নবী খুদ ফরমাইতরা, "রুব্বা আশআসিন আগবর, লাউ আকসামা আলাল্লাহ লা আবার।" দেখার মধ্যে তো একদম মজজুব টাইপর দেখা যাইবো, না বড় দামি দামি ইয়া ব্র্যান্ড কাপড় ফিন্নেওয়ালা না, দুনিয়ার মানষে মামুলি মনো করবা। যে সময় হাত উঠাইয়া রবর কাছে কুছু কইলাইবা, রবে তানর ইজ্জত, তানর জালাল আর কিবরিয়ার কসম খাইয়া, ই ধরনর মজজুব আর ওলি অকলর দুয়ারে ঘুরাইয়া দেইন না, তারার কথার লাজ আল্লায় রাখিলাইন। কউক্কা সুবহানাল্লাহ। প্ল্যান বনের নবীরে মারবার লাগি, আর আল্লায় মুকদ্দরো লেখিয়া দিলাইছইন যে নবীরে মারবার লাগি আর তারে ইসলামর দৌলত দিয়া। যারে ডরাইয়া মক্কাত খলখলে নামাজ পড়তা, আর অউ বন্দারে আল্লায় কিতা করছইন? আল কলবু বাইনা ইসবাআইয়ার রহমান, রহমানর দুই আঙ্গুলির মাঝখানো দিল থাকে, যেবায় চাইন আল্লায় অবায় ঘুরাই দেইন। আল্লাহর নবীর এগেনস্টে আছলা, নবীর আহজারি, নবীর দোয়া, ইসলামর লাগি, ইমানর লাগি, কোরআনর লাগি, যার প্রতি ডর আছলো আল্লায় তারে মুসলমান বানাইয়া দিলাইছইন। সুবহানাল্লাহ। আহমদ দরবন্দি, দরবন্দ এলাকার মধ্যে বসরা, তাতারির জমানাত, তাতারি বাদশা অকল গেলে মুসলমান অকলে এলাকা ছাড়িয়া যাইতা গি। কেনে আগে এলান করিয়া দেওয়া অইতো, এলাকার মধ্যে মুসলমান জানি আমরা দেখি না। যেলা আইজ থাকিন শ শ বছর আগে নফরত করছইন, আর এখনো নফরত করা। আর ইয়াদ রাখবা, কিয়ামত পর্যন্ত ইসলামর খিলাফ মাতনেওয়ালা আর ইসলামর লগে নফরত করনেওয়ালা এক জমাত থাকবা। আর ই জমাত থাকা, ইখান দলিল অইলো ইসলাম ধর্ম সত্য ধর্ম, আর ইসলাম অইলো বালা মজহব, ইসলাম অইলো আল্লাহর তরফ থাকিন দেওয়া এক দ্বীন, যেগু আল্লায় তান আজলি, আবাদি, দাইমি কিতাবর মধ্যে ফরমাইতরা, "ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম।" اسلام تو وہ پودا ہے، اسلام تو وہ درخت ہے، اسلام تو وہ چراغ ہے، جتنا دباؤ گے اتنا اٹھے گا، جتنا بجھاؤ گے تم اتنا اٹھے گا۔ اسی کو اللہ نے فرمایا، یریدون لیطفئوا نور اللہ، তারা চাইছলা আল্লাহর নূর ইসলামরে কিতা করতা? মুখর ফু দিয়া, কিতা জালিম ও জাবির অকলে অহংকারী আর হিংসা ভিত্তিক মাতিয়া চাইছলা ইসলামরে তারার জবান দিয়া বুঝাইলাইতা। আর আল্লায় ফরমাইতরা, "ওয়াল্লাহু মুতিম্মু নূরিহি", আমি অউ আল্লাহ, আমি তো চাইয়ার ইসলামরে জিন্দা করতাম, আমি তো চাইয়ার ইসলামরে উঠাইতাম। ওয়ালাউ কারিহাল মুশরিকুন, এই আল্লাহর সামনে না ঝুকনেওয়ালা, এই বুতর সামনে, এই গাছ বিরিখ চান সূর্যের পূজা করনেওয়ালা, শুনো, ইসলাম তুমরা কুনুদিন পছন্দ করতায় না, ইখান আমি আগেও কইয়া থই দিছি। তো মুসলমান, আমরা ঘবরাইনি আর ডরানির কুনু কথা না। আল্লাহ তো আমরার লগে আছে। যেদিন থাকিন হক আইছে, এদিন থাকিন বাতিলও আইছে। যেদিন আদমরে আল্লায় সজদার কথা কইছইন, এদিন থাকিন শয়তানেও তার শয়তানি দেখানি শুরু করছে। দুনিয়াত না, হউ জন্নতর মধ্যেও করানি শুরু করছে। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি এক হাদিস পড়ছিলাম। এই হাদিসর মধ্যে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, এই হাদিসর আগে আমি যে আহমদ দরবন্দি রহমতুল্লাহ আলাইহির কথা কইতাম আসলে, পুরা এলাকা মুসলমানে খালি করিয়া গেছইন গি। এক নওজওয়ান বাদশার ফুয়া, শেহজাদা কওয়া অয় তারে, শেহজাদা তার আইলো পুরা লাও লস্কর লইয়া, চাইরোবায় সিপাহী অকল ফাটাইলো, দেখো আয়া কুনু মুসলমান এই এলাকার মধ্যে বাকি আছে নি, দরবন্দর মধ্যে। তুকাইয়া দেখলা কুনু মুসলমান নাই। কিন্তু আল্লাহর ঘর মসজিদর মধ্যে এক মুরব্বী, এক আল্লাহর বন্দা, এক আল্লাহর আশিক, রাইতকুর তনহাইর মধ্যে तड़पने वाला, खुदा को राज़ी करने वाला वो मस्जिद में बैठा हुआ है। তার গুসা পারা পারা অইগেছে। আরে, বাদশার ফুয়া শেহজাদা লইয়া আইছি, আর তার হিম্মত দেখরায়নি, হে আবো ইলাকাত রইছে, ইলাকা ছাড়ছে না। ইনফরমেশন বাদশার ফুয়ারে দেওয়া অয়, বাদশার ফুয়ায় মানুষ পাঠায়। কইছে, "যাও, পাওর মধ্যে বেড়ি লাগাও, আর হাতর মধ্যে হাতকাড়া লাগাও, হাতর মধ্যে হাতকাড়া লাগাও, আর আমার হুকুমর মুখালাফত, আমার হুকুমরে না মাননেওয়ালা যে জালিম আছে, নাউজুবিল্লাহ, তার ভাষায় কইয়ার, ওগুরে ধরি আমার সামনে লইয়াও।" নাম আছলো আহমদ দরবন্দি, দরবন্দ এলাকার। যে সময় তানরে আনা অয়, অউ সময় বাদশার ফুয়া জালিম, শেহজাদায় কয়, "ألا تخاف؟ क्या मुझे डरता नहीं?" অউ সময় আল্লার বন্দায় জবাব দিতরা, "क्या मर्द हक बातिल के सामने सर झुका सकता नहीं?" যে মর্দে হক অইবো, যার ভিতরে ইমানর চিঙ্গারি থাকবো, ইমানে বিলালি, ইমানে সালমানি, ইমানে ফারসি, ইমানে বকরি, ইমানে আলী, ইমানে আলবি, ইমানে মুস্তাফাবি যার ভিতরে আইবো, জালিম যত সামনে দনদনাইয়া আইবো, ইগুরর ইমান অত মজবুত অইতে থাকবো। যেগু আল্লায় কুরআনো ফরমাইতরা, "وزادتهم إيمانا", তারার ইমান আরো মজবুত অইবো, ইমান আরো মজবুত অইবো। ইমান ঝুঁকে না যার ভিতরে, আর ইমানওয়ালাও ঝুঁকতে পারইন না। मर्द हक बातिल के सामने सर झुका सकता नहीं, तो क्या करेगा? सर कटा सकता है, लेकिन सर झुका सकता नहीं। मौला, जान दी दी हुई उसी की थी, তুইন জান দিছত দিলাইমু তার রাস্তাত, বস দুখ অখান যেলা দেওয়া লাগে দিছি না। অতা লাগিন তো জন্নতো যাবার বাদে একগুরর খাহিশ থাকবো, তমন্না থাকবো, কাশ দুনিয়াত যুদিন আবার যাইতাম। কুনগুরো? যেগুরো আল্লার রাস্তার মধ্যে শহীদ অইছে। অত মজা শহীদ অওয়ার। মৌলা, একবার যুদিন দুনিয়াত পাঠাইতায়, তে ثم أقتل، ثم أقتل، ثم أحيا, আবার জিন্দা করবায়, আবার শহীদ অইমু, আবার জিন্দা করবায়, আবার শহীদ অইমু। শহীদ অওয়াত নি অত মজা? ও দুনিয়াদার, ও দুনিয়াওয়ালো, তুমিতাইন আমার যেগুরো, আমার নামো মিটি যাইবা, মর মিটি যাইবা, ইগুরোরে তুমিতে মুর্দা কইও না। بل أحياء, ইগুরো জিন্দা, তা কিয়ামত জিন্দা থাকবা। তা কিয়ামত জিন্দা। উমরর তো মসজিদে নববীর মধ্যে দুশমন অকলে হামলা করইন, এক দুই না, 17টার থাকিন বেশি তান উপরে হামলা করা অয়। আইজও তো তার নাম জিন্দা। হযরত আলী রাদিয়াল্লাহু আনহু কারে ডরাইতা? আল্লার ঘর মসজিদো নামাজো আছলা, যে সময় মসজিদ থাকিন বারইয়া যাইন, দরজার কুনাত থাকিন এক দুশমন আইয়া তান উপরে হামলা করিয়া তানরে তো শহীদ করি দেয়। ইলা নজির আছে। হযরত হাসানর ফুয়া আলী আকবর যে সময় কারবালার ময়দানো তান আতো ঝান্ডা আছলো, দুশমনে যে সময় তান ঝান্ডাওয়ালা আতর মধ্যে ওয়ার করছে, অউ আতর মধ্যে লইছে, অউ আতো যে সময় ওয়ার করা অইছে, তাইন মুখর মধ্যে লইয়া আত দিয়া মুখ দিয়া তান চাচারে দিতরা, আর অখান কইতরা, "चाचा, नाना के दीन के लिए मैंने मिटा दिया सबको, और ये वसीयत करके जाता हूँ, जान देना है तो दे देना, लेकिन मेरे नबी और मेरे नाना के झंडे को कभी नीचे उतरने मत देना।" আইজও কারবালার ময়দান থাকিন হযরত হুসেনর খুশবু আর। নবীর খানদানর, নবীর আহলো আয়ালরে জনাজা আর কফন দিবার লাগি কুছু নাই। জয়নাবে খুলা আসমানর তলে আর জমিনর তলে ডাকিয়া কইতরা, "محمدا يا محمدا, ও নানাজি, নানা, তুমার আওলাদ, দেখো কারবালার জমিনর মধ্যে লাশ কিলা পড়ি রইছইন, কফন দিবার কুছু নাই।" تصفي عليها الرياح। জয়নাবে যে সময় দোয়া করছইন কলিঞ্জার টুকরারে কাটি কাটিয়া, অউ সময় আল্লায় কারবালার ময়দানর মাটি আর বালুরে অর্ডার দেইন, "যাও নবীর খানদানর সব শহীদ অকলর লাগি তুমিতাইন কফন বনি যাও।" সুবহানাল্লাহ। ও আহমদ দরবন্দি রহমতুল্লাহ আলাইহিরে জালিম শেহজাদায় কর, "তুই ডরস না নি আমারে?" বলে, "لا نخاف إلا الله, আমি তো এক আল্লারে ডরাই, আর কেউররে না। আমি তো আগে ইনফরমেশন দিছি, আমার এলাকা ছাড়িয়া যাইতায় গি, ছাড়লায় না।" কইলা, "ও শেহজাদা, তুই যে সময় কইছত বাড়ি দাড়ি সব, গাড়ি বাড়ি সব আউলা ছাড়ি দিছি, এখন তো अब جئت في بيت من بيوت الله, अब तो मैं अल्लाह के घर में आ गया, ये तेरा घर नहीं, इसमें तेरा राज नहीं चलेगा।" আল্লার ঘরো আই গেছি। আর হাত কড়া বান্ধ মারা আর পাও তো বেড়ি মারা। অউ সময় যে সময় এই বাদশায় কইলো, "আচ্ছা ঠিক আছে, তুই আল্লার ঘরো আইছস, এখন তোরে আমার থাকিন কে বাঁচাইবো? من يعصمك مني, চল বাতা, আমার থাকিন এখন কিলা বাঁচবে? মউত তো তোর সামনে।" অউ সময় আহমদ দরবন্দি রহমতুল্লাহ আলাইহির ভিতরে ইমানে কিতা করে? ইমানে উমঙ্গ লয় আর ইমানে জোশ মারে। অউ সময় তাইন জবান থাকিয়ান অউ শব্দ কই, যে শব্দ আল্লার নবীয়ে 1400 বছর আগে কইছলা। কানো? এক পাহাড়র উপরে এক ইহুদিয়ে যে সময় তলোয়ার লইয়া নবীর সামনে তলোয়ার ধরিয়া কইলো, "চল বাতা মোহাম্মদ, من يمنعك مني, مجھ سے کون بچائے گا؟" আল্লার নবীয়ে অইন্য কিছু কইছইন না, এক শব্দ। আর অউ শব্দ দরবন্দ এলাকার মধ্যে আহমদ দরবন্দিও কইছলা, "আমারে বাঁচানেওয়ালা আর কেউ নাই, আল্লাহ।" আল্লার নাম কইছে। دل سے جو بات نکلتی ہے اثر رکھتی ہے۔ দিল থাকিন বারয় যদি ইগুর আসর থাকে। پر نہیں طاقتِ پرواز مگر رکھتے ہے۔ ফরও যুদিন থাকে না, উড়িবার শক্তি থাকবো যুদিন মাত দিল থাকিন বারয়। گفتار کا غازی بن تو گیا، کردار کا غازی بن نہ سکا۔ আমরা তো গাজী বনি গেছি খালি কথার, কিন্তু আখলাক আর কর্ম আমরার ই গাজীওয়ালা, সাহাবাওয়ালা আমরার নাই। যে সময় আল্লাহ কইছইন, অউ আল্লাহ কওয়ার লগে লগে হাতর হাতকড়া, পাওর বেড়ি ঠাক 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 কইয়া তান টুটিয়া একদম গেছেগি। সুবহানাল্লাহ। বাদশার ফুয়া পরেশান অই যায়। আর কুছু মাতে না, কেনে ভিতরে ইমানে টাক টাক কওয়া শুরু করছে আহমদ দরবন্দির আল্লার নাম লওয়ার কারণে। বাড়িত যায়গি, যত রাইত আন্ধেরা ছায়, وغارت النجوم, সিতারাও যে সময় আসমান থাকিন রুপুশ আর লুকাই যায়, অউ সময় তানর ভিতরে ইমানে ধীরে ধীরে দাউ দাউ করা শুরু করে। সুকুন আয় না। يتململ كتململ السليم, সাপে কাটার বাদে যেলা মানষে বিছনাত উলট ফের করতে থাকইন, অউলা আহমদ দরবন্দির আল্লাহ কওয়ার বাদে বাদশার ফুয়ায় উলট ফের করা শুরু করছে। চাইরোবায় দরওয়াজা যে সময় বন্ধ, পিছুয়াড়ে দরওয়াজা অয়, খরর দরওয়াজা অয়, ধীরে ধীরে, ধীরে ধীরে, হউ আল্লার এক বান্দা বুজুর্গ, মসজিদর মধ্যে আল্লার নাম লনেওয়ালা আহমদ দরবন্দি তানর দরবারো গিয়া পৌঁছে। احمد، کیا تو نے کہہ دیا مجھے، تو اپنا دیوانہ بنا دیا۔ کیا کہا تو نے؟ اللہ، تو نے مجھے اپنا دیوانہ بنا دیا۔ بتا تو اللہ کے بارے میں کچھ، میں تو سیکھوں، سنوں کون ہے۔ আহমদ দরবন্দি আল্লাহ আর আল্লার নবীর প্রশংসা তারিফ করা শুরু করছইন। আর শেহজাদায় কয়, بس کر، بس کر، اس کا تو دیوانہ مجھے بنا دے، پڑھا دے کلمہ، بنا دے مسلمان۔ আর আল্লার ওলিও জজবার মধ্যে আইয়া কিদা শেহজাদারে মুসলমান বানাই দেইন, সুবহানাল্লাহ। কিন্তু শর্ত লাগাইন, এক শর্তে মুসলমান বানাইন। কিতা শর্ত? তুমি ইসলাম ই সময় এখন জাহির করতে পারতায় না। কেনে? তাতারি বাদশা অকলে মুসলমান মানষরে এক এক দিন মুসলমান অকলরে 70,000 থাকিন বেশি মুসলমান অকলরে কাতল করতা। অলা জুলম জবরদস্তি আছলো হি জমানাত। রাজতন্ত্র আছলো আগে, বেটায় মানিলাইছে শেহজাদায়, ঠিক আছে, আমি ইসলাম তো জাহির করতাম না, ভিতরে ভিতরে ইমান আছে। চুপকে চুপকে রাইত মুলাকাতো আইতা, কার কাছে? আহমদ দরবন্দির কাছে। আহমদ দরবন্দির কাছে আইতা মুলাকাত। অলা করি করি 40 বছর গেছে। বাপ দুনিয়া থাকিন গেছইন গি, এখন ফুয়া বাদশা। ফুয়ারে যে সময় তাজপোশি ফিন্দানি করানি অয়, বাদশা বনার বাদে ও হাজারে হাজার তান প্রজা অকল আইছে। সবর সামনে কইলা, "আমারে তুমিতাইন বাদশা মানিয়া খুশি নি, রাজি নি?" সবে কইলা এক বাক্য অইয়া, "বিলকুল আমরা মানি। আপনার হুকুমর তাবে, আপনার হুকুমর সামনে আমরা কুরবান।" অউ সময় তাইন কইলা, "যুদিন আমার হুকুম মানিয়া থাকো, তে শুনো, আইজ আমি তুমাতানরে কইয়ার, আইজ থাকিন 40 বছর আগে আমি দরবন্দ এলাকার মধ্যে গেছি, সব মুসলমান অকলে এলাকা ছাড়িয়া গেছইন গি, আল্লার ঘরর মধ্যে এক মুরব্বি আর এক বুড়া মিয়া সাব আছলা, তানরে আমি হাতকাড়া ভেড়িয়া লাগাইয়া যে সময় আমার দরবারো আনলাম, আনার বাদে কইলাম, من يعصمك ومن يحفظك مني, আমার থাকিন তুমারে কে বাঁচাইবো?" ই বন্দায় যে সময় তার দিল খুলিয়া আল্লাহ কইছে, আল্লার আসর আমার উপরে পড়ি গেছলো, আর আমি মুসলমান আইজ থাকিন 40 বছর আগে অইছি, অউ শর্তর উপরে, অউ কন্ডিশনর উপরে যে আমার ইসলামরে আমি জাহির করতাম না, আমি মানিলাইছি। কেনে? হি সময় যুদিন জাহির করতাম আমি, তে আমার কারণে বাদশা অকলে মুসলমানর উপরে আরো অত্যাচারী আর জুলুম করলা অনে। আইজ আমি বাদশা তুমাতান সামনে, ও তাতারি মানুষ অকল, ইয়াদ রাখো, আমি এলান করিয়ার যে আইজ আমি বরসবিল এলান আমি এলান করিয়ার ইসলামর, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কইয়া যে সময় এলান করইন, আহমদ দরবন্দির 40 বছর আগে কলিমা পড়ানি, আর ইগুর ফল কয়দিন, 40 বছর বাদে বার অইছে। যে সময় শেহজাদায়, তাতারি শেহজাদা বাদশা বনিয়া যে সময় মুসলমান অইয়া ইসলামরে গ্রহণ করিয়া এলান করইন ইমানর, তানর লগে হাজার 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 তাতারি অকলে এক বক্তর মধ্যে ইমান কবুল করিলেন। কউক্কা সুবহানাল্লাহ। যেগু আল্লামা ইকবালে কইতরা, বুতর পূজা করনেওয়ালা, মন্দিরর আর গির্জার পূজা করনেওয়ালা অকলরে আল্লায় তান ঘর মক্কা শরীফর ইমাম বানাই দিছইন, ইমাম বানাই দিছইন। সুবহানাল্লাহ। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, ফিতনার দৌর, ফিতনা অইবো চাইরোবার। মুসলমান ঘবরানা নেহি। لا تخف ولا تحزن، ڈرو مت، غمزدہ مت ہو، ہمارا اللہ ایک ہے، وہ ہمارا ساتھ ہے۔ مر بھی جائے شہید اور زندگی بھی ہو اللہ کی عبادت میں گزاریں گے۔ দুইও আতো আমরার লাড্ডু। দুনিয়ার হালাত দেখিয়া কখনে আমরা ডরাইতাম না। অমুকর পাওয়ার আছে, অমুকর তাকত আছে, অমুকর উপরে অমুকে কবজা জমাই লইছে, আমরা কিতা করমু? আমরার কাছে কুচ্ছু নাই, আমরা তো একদম বেসর ও সাহারা, আমরা বেসর ও সামান, আমরার তো পুরসানে হাল নাই, আমরার কিতা অইবো? ভিতরে দুদিন খাতারাত আইয়, ভিতরে দুদিন ডাউট আইয়, ভিতরে দুদিন আল্লাহর উপরে ইয়াকিন থাকে না, ভিতরে দুদিন আল্লাহর প্রতি ইয়াকিন আর বিশ্বাস থাকে না। ইয়াদ রাখউক্কা, খুলা ভরা মজলিসর মধ্যে, উলামায়ে কেরাম অকলর মজলিসর মধ্যে একদম আমি ডাঙ্কার চুটে বড়, আমি বড় হিম্মত লইয়া কইয়ার, খুদায়ে পাকর কসম, আমরার ভিতরে নিফাক, আমরার ভিতরে কুফর দাখিল অইগেছে। মুসলমান কুনুদিন আল্লাহ ছাড়া অইন্য কেউররে ডরায় না। মুসলমানে ইসলাম আর আল্লাহ ছাড়া অইন্য কেউররে ডরায় না। অইতে পারে তারার তাকত, আমরার সব থাকি বড় তাকত অইলো আল্লাহ। اللہ، اللہ، وہ پہلے ہے، وہ بعد میں ہے، وہ اوپر ہے، وہ نیچے ہے، وهو على كل شيء قدير۔ جدھر بھی دیکھو وہی ہے، وہی ہے، اسی کا نام اللہ ہے، اللہ ہے، اللہ ہے۔ আল্লাহর উপরে আমরার ইয়াকিন আর বিশ্বাস থাকা লাগবো। আল্লাহর রসুলে খুদ ফরমাইতরা, "لو أنكم تتوكلون على الله حق توكله لرزقكم كما يرزق الطير تغدو خماصا وتروح بطانا"। যেলা ইমান রাখা লাগে, ইয়াকিন রাখা লাগে, অলা যুদিন আল্লাহর উপরে আমরা রাখিলাই, পরিন্দারে, ফাকিরে যেলা আল্লায় রিজক রুটির ব্যবস্থা করইন, খুদায়ে পাকর কসম, অউ আল্লায় আমরারে করবা। অউ আল্লায় আমরারে করবা। সাহাবা অকলে মাটিত আত দিলে মাটিরে সোনা বানাই দিতা। মাটিয়ে যুদিন তেল খাইলায়, জমিনো বাড়ি মারিয়া কইতা, উমরে কইতরা, "ও জমিন, তোর উপরে কিতা উমরে ইনসাফ করছে না?" অলাউ তো সাহাবা অকলর জীবন গেছে, এক অক্তর খাইবার নাই। রাইত মিয়া বিবি ঘুমাইতরা আর কইতরা, "এরে, নবীর সুন্নতর উপরে আমল করিলাই না, আল্লাহর নবী এক অক্ত খাইতা আর এক অক্ত ভুকা রইতা।" বিবিয়ে শৌহররে তসল্লি দিয়া ঘুমাই গেছে। 2 নম্বর দিন আবার কামো গেছইন শৌহর, আবার কাম পাইছইন না। ঘুরিয়া যে সময় আইছইন, বিবিয়ে দেখিয়াউ বুঝিলাইছইন আমার শৌহরে কাম পাইছইন না। কুন জমানার কাহানি? যে সময় আল্লাহর নবী আছলা, অউ জমানার কাহানি। বিবিরে আইয়া কইছইন না দে আমারে খানি দেও করিয়া। দুইওজন আবার ঘুমাইছইন, 2 দিনকুর ভুকা। অউ সময় বিবিয়ে তান শৌহররে তসল্লি দিতরা, "ও আমার শৌহর, 2 দিন থাকিন আমরা খানি খাইয়ার, ألا يعلم حالي، আল্লায় কিতা يعلم حالي, আল্লায় কিতা আমরার বিষয় জানইন না নি? হ্যাঁ, জরুর জানইন আল্লায়। তে আল্লায় জানার বাদেউ যে আমরারে 2 দিন থাকিন খানি দিতরা না, মতলব কিতা? মতলব অইলো আমরার তকদিরর মধ্যে লেখা আমরা 2 দিন ভুকা থাকতাম। আয়া আমার শৌহর, আপনে কিতা আল্লাহর তকদিরর উপরে রাজি না নি?" বেটারে বুঝাইলাইছইন, ঘুমাই গেছে। 3 নম্বর দিন আবার বারইয়া গেছইন। বারইয়া যাইতে সময় বাল্লাইতরা তান শৌহরে। তান বিয়ায় বাল্লাইতরা, কেনে ভুকে তড়পিতরা, শরীলো কুনু এনার্জি নাই। কতখান যাওয়ার বাদে বিবিয়ে ডাক দিছইন, "আমার শৌহর, ও ভাই, আপনে থুড়া।" যে সময় ঘুরিয়া আইতরা দেখইন শৌহরর চোখ ভরি গেছে পানিয়ে, বিবিয়েও কান্দিতরা, শৌহরেও কান্দিতরা। অউ সময় তান বেটারে কইতরা, "ও মেরা শৌহর, آج بھی اگر کام نہ ملے تو واپس آ جانا۔" আইজকু যুদিন কাম পাইন না, তে ঘুরি আই যাইবা। খুদারা, আমার থাকিন বাঁচবার লাগি, আমার শরম থাকিন বাঁচবার লাগি কুনু হারাম দিকে দি আপনে যাইবা না। 3 দিন ঘুরি আইতরা, খবর হবায় থাকির আল্লায়, আল্লাহর নবীরে কইতরা, নমাজর বাদে এলান কররা, "ও সাহাবী, তুমার কাছে খানি ফানি নাই, আমারে তো কইতায়, আমারে তো কইতরা।" হন থাকিন আল্লায় আরশ থাকিন জিব্রাইল দি আমার কাছে পাঠাইতরা। যুদিন আমারে কইতায়, "مدینے کے کھجور اور مدینے کے پانی تمہارے گھر پہ اور دروازے کے سامنے میں ڈھیر لگا دیتا، بتا تو دیتے۔" সাহাবা অকলর জীবন আছলো। খুশির মধ্যেও আল্লাহর শুকরিয়া, গমির মধ্যেও আল্লাহর শুকরিয়া। مولا تو جس حال پر رکھے وہی حال سب سے بہتر ہے۔ আমি এক হাদিস পড়ছিলাম, যে হাদিস শরীফর মধ্যে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, আমার উম্মত, কুন উম্মত? অউ উম্মত, যে উম্মতর লাগি রাইতকুর আখিরি পেহেরো উঠিয়া কান্দিতা। কুন উম্মত? যে উম্মতর লাগি হাশরর মাঠো সবে নফসি নফসি কইবা, অউ উম্মতর লাগি নবীয়ে উম্মতি, উম্মতি, উম্মতি। অউ উম্মত, যে উম্মতর লাগি কইতরা, "اللهم اشبعهم فإنهم جياع"। اے اللہ، قیامت تک آنے والے میرے امتوں کو کھلا دینا، کیونکہ وہ بھوکے ہوں گے۔ اللهم اكسهم، ان کو پہنا دینا، فإنهم عراة، ان کے پاس پیسے زیادہ نہیں ہوں گے کپڑے خریدنے کے لیے۔ নিজে ভুকা থাকিয়া উম্মতর খুশহালির লাগি দোয়া, নিজে না ফিন্দিয়া উম্মতর ফিন্দানির দোয়া। অউ নবীয়ে ফরমাইতরা, কুন নবী? যে নবীর আতো জন্নতর চাবি থাকতো। কুন নবী? যে নবী জন্নতো না হামাইলে কুনু নবীর এন্ট্রি জায়েজ অইতো না, হারাম অইতো। কুন নবী? যারে আল্লায় কিয়ামতর দিন মাকামে মাহমুদ আতা করবা। কুন নবী? আল্লাহর আরশর সামনে যে ঝুকি আল্লাহর তারিফ করবা, অলা আল্লাহর তারিফ করা, لم يحمد مثله قبل ولا بعده, আল্লাহর তারিফ আর প্রশংসার লাখান না নবীজির আগে কেউ করছইন, আর না নবীজির বাদে কেউ করবা। আল্লাহ জজবার মধ্যে আইয়া কইবা, "ارفع رأسك, محمد سر تو اٹھا لے۔" নবীয়ে না, কয়েকবার কওয়ার বাদে আবার আল্লায় কইতরা, "ارفع رأسك سل تعط।" একবার উঠাও, যেটা কইবায় দিমু। এর বাদেও না, এর বাদে আরেক টুরকা বাড়াইতরা আল্লায়, "ارفع رأسك, মাথা উঠাও, سل تعط, মাঙ্গিবায় যেটা দিমু।" এর বাদে আরো বাড়াইয়া কইতরা, "شفع تشفع, আইজ যার শাফাআত করবায়, যার পিঠিত আত ফেরি দিবায়, যেবায় ইশারা করবায়, যে গুনেগারর কথা কইবায়, ও নবী, আমি আইজ তুমার মাং, তুমার ঝুলি আমি ভরিয়া দিমু, মাথা উঠাও।" অউ আল্লাহর নবীয়ে মাথা উঠাইন, কউক্কা সুবহানাল্লাহ। অউ নবীয়ে ফরমাইতরা, কিদা সাল্লা, জুরে কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার উম্মত, এলা এক জামানা আইবো, যে জামানাত يفرون من العلماء, আমার ওয়ারিসিন থাকিন তারা দূরে থাকবা। মাত বুঝার নি? يفرون من العلماء, میرے جو وارث ہیں, উত্তরাধিকারী আমি যেগুরে থইয়া গেছি। ইখান আল্লাহর নবীর সিয়ার, ইখানো কারে থইয়া গেছইন? ট্রেইনো আপনে যাইতরা, দুখান সিট আপনে এখানো চালু ডাব্বাত বানাইছইন। এক ডাব্বাত, এখানো আপনে বুয়াত এক সিটো, আর এক সিটো আপনে রুমাল থই দিছইন। এই রুমাল থইলে কেউ আইয়া বইতে পারবো নি কুন চাই? আল্লাহর নবী নাই, আল্লাহর নবীয়ে তান রুহানি রুমাল থইয়া গেছে। আল্লাহর নবী নাই, আল্লাহর নবীয়ে তান দিনর রুহানি রুমালরে সম্ভালনে ওয়ালা উলামায়ে কেরাম, মুহাদ্দিসিনে এজাম অকল থইয়া গেছইন। কউক্কা সুবহানাল্লাহ। ان کے نیچے، پیر کے نیچے فرشتے پر بچھاتے ہیں، کیا سمجھتے ہو؟ شاہ عبدالعزیز محدث دہلوی رحمت اللہ علیہ فرماتے ہیں، যে বান্দা আর যে জওয়ানে তার ভিতরে উলামা মুহাদ্দিসিন, আল্লাহর দিনর দায়ী, কোরআন আর হাদিসর মেহনত করনেওয়ালার প্রতি যদি হিংসা রাখে, তাইন কিতা কইতরা? خف عليه الكفر، خف عليه الكفر، خف عليه الكفر। আমি ডরাইয়ার ইগুর মউত ইমানর অবস্থাত না, কুফরর অবস্থাত অইবো। নাউযুবিল্লাহ, নাউযুবিল্লাহ। উলামা, উলামারে গালি দেওয়া, আল্লাহর নবীরে গালি দেওয়া, আল্লাহর নবীরে গালি দেওয়া। আল্লাহর রসুলে ফরমাইতরা, এক জমানা আইবো আমার উম্মত, আমার ওয়ারিসিন থাকিন হরবা। ويفرون من العلماء والفقهاء, কোরআন আর হাদিসর মধ্যে গবেষণা করনেওয়ালা অকল থাকিন হরবা। যে সময় ই জমানা আইবো, ই সময় আল্লায় কিতা করবা? فيبتليهم بثلاث بليات। যে সময় নবীর উম্মত উলামাত থাকিন কাটা শুরু করি দিবা, অউ সময় আল্লায় তিন মুসিবতর মধ্যে ফালাইবা। ই জমানা আইতো নি না আইগেছে আমার ভাই অকল, কউক্কা চাইন? ই জমানা আইবো নি না আইগেছে? আইগেছে। ই জমানা আইগেছে। বস জবানো খালি রইছে মেসাব অকল আর উলামা। যুদিন কাজেই উলামার প্রতি যুদিন হক্কানি যেগুরো উলামা, বুঝরা নি কিতা কইয়ার? মার্কেটর হিগুরো না, হক্কানি যেগুরো উলামায়ে কেরাম, ইগুরোর প্রতি যুদিন কাজেই আমরার দিলো মহব্বত থাকতো, তে জমানার হারুন রশিদ আর হারুন রশিদর ফুয়া যে সময় বাদশা বনরা, অউ সময় তারাও তারা উলামা অকলর দরবারো গিয়া কিতা করতা, ওজুর পানি উঠাইয়া দিতা। আর জমানার বাদশা অকলে উলামায়ে কেরাম অকলর স্যান্ডেল বইতা, স্যান্ডেল বইতা। আইজ জবাইদি উলামা যুদি নাই, কুনু দাম নাই। মকরুহে তহরিমি, हराम खाने वाला, रिश्वत खाने वाला, सूद खाने वाला, জালিম জাবির, যেগে কুনু মুসলমানর ফায়দা করে না, অগু যুদি আয়, আগেও দেখবায় শো নজওয়ান, পরেও দেখবায় শো নজওয়ান। বুঝা যায় শয়তানে কুনু হদিস তারারে কইয়া দিছে, ইগুইন্তর যুদি ইতাআত করো, আগে পরে যুদি ঘুরো তে ইনশাআল্লাহ আনা হিসাবে কিতাবে জাহান্নামো যাইবা। উলামার কুনু কদর নাই। দিন দিন, রাইত রাইত, মাস মাস অউ যুদি সুদ আর মদুড়ি, মদ খানেওয়ালা অকলর পরে ঘুরবা তারা। যে উলামা অকলর লগে মুহাব্বত রাখবার হুকুম আল্লায় কুরআনো দিতরা, হাদিস শরীফর মধ্যে দিতরা। কুরআনো মওলায় ফরমাইতরা, আল্লারে সব থাকিন বেশি ডরনেওয়ালা ধরতির উপরে আসমানর তলে আর কেউ নাই। إنما يخشى الله من عباده العلماء। আল্লারে ডরনেওয়ালা যেগুর জমাত, এই জমাতর নাম অইলো উলামা। এই জমাতর নাম উলামা। আল্লারে কিলা মানানি লাগে, আত উঠাইয়া, يا من لا تراه العيون، مولا تو تو نظر نہیں آتا۔ او مولا تو نظر نہیں آتا۔ قرآن میں یہ بھی فرمایا، نحن أقرب إليه من حبل الوريد۔ তুইন তো আমার গড়গড়ির চাইতে যে দুই রগ আছে, ইর থাকিন আরো করিব। ওহ, জানিয়া বুঝিয়া হদিসরে সামনে রাখিয়া গিড়গিড়াইয়া যে সময় দোয়া করবা, আর আল্লার কসম জানিয়া রাখো, অগুর কারণে আইজ দুনিয়া বাকি আছে। অগুর কারণে দুনিয়া বাকি আছে। আমি আর আপনে এরে গেরে নেত্তু সপ্তাহে সপ্তাহে একদিন নমাজ পড়িলাইতাম, আমরার কারণে জমিনো আল্লায় বাকি রাখতা না। ইগুর লাগি তো সমন্দরে আর সমন্দর বিলর ভিতরে মাছ, মছলি আর পানির ভিতরর জন্তু অকলেও দোয়া কররা। কেনে? তারা তারার ফায়দার লাগি দোয়া কররা। আল্লাহ, কুরআন আর হাদিসর খাদিম অকল যুদি দুনিয়াত থাকইন, তে কিতা অইবো? মওলা, তুইন কিয়ামত কায়েম করতে না। কেনে? لا تقوم الساعة حتى يقال في الأرض الله، الله। আল্লায় অতবিল পর্যন্ত কিয়ামত কায়েম করতা না, যতবিল পর্যন্ত জমিনর উপরে আল্লাহ, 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 আল্লাহর নাম লনেওয়ালা থাকবা, আল্লাহর নাম লনেওয়ালা থাকবা। তে এক জমানা আইবো, যে জমানাত উলামাত থাকিন হরি যাইবা আমার উম্মত। আল্লাহর নবীয়ে দুখ কইতরা। আল্লায় তিনটা মুসিবত দিবা। 1 নম্বর, فيبتليهم بثلاث بليات, তিন মুসিবত, তিন পরেশানি। 1 নম্বর, يرفع البركة من كسبهم, যেটা কামাই কামাইয়ার নানি, যে কামাইর লাগি, যে ধনর লাগি, যে দৌলতর লাগি জীবনরে খাপাই দিয়ার আমরা। জীবন সকাল 7টার থাকিন লইয়া রাইত আবার ঘুমাইবার আগ পর্যন্ত যে দুনিয়ার লাগি আমরা পরেশান। আল্লায় কইতরা, এই যে মানি যেগুন কামাইতরা, প্রফিট যেগুন অর, ইটার থাকিন আমি বরকত উঠাই দিমু, বরকত থাকতো না। বস খালি গনাত থাকবায়, গনতে গনতে জীবন শেষ অই যাইবো, কিন্তু বরকত অইতো না। কুনু বরকত থাকতো না। বরকত কিতা? ইগু দিয়া তুমি বালা কামো লাগাইতে পারতায় না, ইগু কুনু বালা জিনিসো ইস্তেমাল অইতো না। অউ ঘুরি ফিরি দেখবায় তুমার ইগুন হারামো গিয়া লাগে। দেখো, বড় বড় উলামা অকলে কইতা, হর মানষর হর নেয়ামত আল্লায় হর জাগাত লাগাইন না। আরো খুলিয়া কই, সবর টেকা আল্লায় সব জাগাত লাগাইন না। রুহুল ইসলাম, তুই ইখান কইস না যে ইনো জমাত পাইছি না। মওলায় যুদিন তোর উপরে 70 বার নজরে রহমত করইন, তে তান ঘরো তোরে ডাকাইবা। তুইন আবার ই কি মাত মাতো, চাইতে পারছি না। তুইন আনেওয়ালা না আনেওয়ালা কে? আল্লায় যুদিন কবুল করইন, এর বাদে আল্লার ঘরো আইতে। আমি দিছি না, পারিয়ার না দিতাম না, ইগু না। মওলায় তৌফিক দিলে হে আমি দিতাম। فیضان محبت عام ہے، عرفان محبت عام نہیں۔ আল্লার ফয়েজ আসমান থাকিন যেটা আইবো, বারিশ, রইদ, গরম, যেটা আছে সবর লাগি, কিন্তু আল্লারে চিনবার যে নিয়ামত আল্লায় সবরে দিন না। আল্লার পেহচানর যে নিয়ামত, আল্লায় তান পছন্দিদা বন্দা অকলরে দিন, পছন্দিদা, যারে পছন্দ করইন। 1 নম্বর, আল্লায় বরকত উঠাই লইবা। দেখইন না, আব্বায় আর দাদায় যেতাল্লা সেফটা সিঁড়ি থইয়া গেছইন নানি, অগুইনউ আছে, আর 1 বিঘাও বাড়ের না। আপনার বেতন, আপনার এক বছরে আব্বায় যতখান কামাইন নানি, এর থাকিন বেশি আপনার এক মাসর স্যালারি। কিন্তু অতখানও আপনে লইতে পারছইন না। আর আব্বায় ও যা লম্বা সেফটা সিঁড়ি থইয়া গেছলা, কেনে? তারার কামাইত বরকত আছে। মনো অয় আওলাদ লইয়া বইয়ার লেনানি, এই বাবায় অলা আনছলা, দাদায় অলা মাছ এগু আনছলা, অত মজা লাগে ই মাছ এগু। আর আপনে 5000 টেকা দিয়া মাছ আর মাংস, গরু, আস্তা গরু যদি ফ্রিজো হারাইয়া থই দেইন, কিন্তু হি স্বাদ পাওয়া যার না। আল্লায় বরকত উঠাই দিবা, মজা উঠাই দিবা, বরকত থাকতো না। অউ মাসো পাইবায়, আর অউ সপ্তার ভিতরে দেখবায়, তুমার বেতন 1 লাখ থাকিন উপরে, দোকানদারে তুমারে বাকিও দিত না। কেনে? আপনে এগুন পাওয়ার বাদে এগুনতে ফুরের না। মাত বুঝরা নি কিতা কইয়ার? এগুনতে ফুরের না। দুই তিনজনরে দেবার বাদে আরো বাকি রই যায়। দেখো, খরচ আনে, সুদ লর, ঘুষ লর, রিশওয়াত লর, ব্যাংক থাকিন গিয়া আরো টেকা উঠা, আর তার বেতন কত? মাসো দেখো লাখর উপরে পার। কেনে? আল্লার নবীয়ে ফরমাইতরা, "ইয়ারফাউল বারাকা মিন কাসবিহিম।" আল্লায় রিজক রুটির থাকিন বরকত উঠাই দিছে। আর মসজিদর ইমাম সাবরে জিগাইও, "আপনার বেতন কত?" এক বেটা কইছে, "হুজুর, আপনে দোয়া করবা, আমার ফুয়ার আইজ ইন্টারভিউ অইতো, তার চাকরিটা অই যাইতো, আপনে দোয়া করবা।" তাইন কইছইন, "আমি ফজরর নমাজর সবরে লইয়া দোয়া করমু।" হেও আইছে পুরা খানদান লইয়া। ইমাম সাবে দোয়া করা, "আয় আল্লাহ, আমার ইঞ্জিনিয়ার সাবর যে ফুয়ার, আয় আল্লাহ, চাকরি অইতো, মৌলা ইন্টারভিউ দেওয়াত যাইতরা, তুমি তানর চাকরিটা দিলাইও আল্লাহ, কবুল করিলাইও। আয় আল্লাহ, আর তানর বেতন, আয় আল্লাহ, আমি নানি এক গাঁওর ইমাম বাদশা আমার লাখান করি দিও, এর থাকিন বেশ আর দিও না।" বুঝরা নি? আমার বেতন, তানর বেতন, আল্লাহ তানরে বড় চাকরি এগু দিও, কিন্তু বেতন আমার লাখান দিও, এর থাকিন বেশ না। আপনাইন্তে কইন না নি, "হুজুর, আপনাইন্তর টেকাত অত বরকত।" তে বড় আদব হিসাবে কইয়ার, যে বরকতি অগুন আপনে রাখিলাও, আর যেগুন বেবরকতি অগুন দিলাউক্কা না। তার মানে উল্লু বানাইতরা না। না, আল্লায় বরকত উঠাইলে। 2 নম্বর, সাল্লাতা আলাইহিম সুলতানান জালিমা। উলামার থাকিন দূরে যাবার পরেও আল্লায় জালিম, জাবির, ফাসিক, ফাজির, মনহুস, দজ্জাল নুমা বাদশা অকল উম্মতে মুসলিমার উপরে লটকাইয়া থই দিবা। আর বেশ যাইয়ার না, দেখিলাউক্কা। আরো কততা অইবো। العاقل تكفيه الإشارة، इशारों में समझ जाना। क्यों उलमा से तुम दूर भाग रहे हो? क्यों नबी के वारिसीन से तुम दूर भाग रहे हो? দিল্লির জমিনো আর সব থাকিন বেখান বড় কোর্ট, মুসলমানর হকর লগে লড়নেওয়ালা, অউ লম্বা দাড়িওয়ালা অকল পাইবা। মুসলমানর হকর লড়নেওয়ালা, রাইতকুর তনহাইর মধ্যে কান্দনেওয়ালা, আল্লায় পাকর কসম খাইয়া কইয়ার, জমিনর উপরে আর আসমানর তলে যুদিন কেউ আছইন, নবীজির ওয়ারিসিন আছইন। হর দুয়ার মধ্যে দেখবা অখানো কইন, "আয় আল্লাহ, উম্মতে মুসলিমার হালাত তুমি ঠিক করি দিলাও। জালিমর আতো আমরারে আল্লাহ তুমি পরেশান করিও না।" কার জবান থাকিন বারর? অউ চাটাইর মধ্যে বনেওয়ালা, ডাইল খাইয়া জীবন কাটনেওয়ালা অকলর, যেগুলোর ইজ্জত আর মকাম আপনাইন্তর কাছে নাই। না, আল্লার নবীয়ে যে মকাম উলামারে দিয়া গেছইন, আমি একজন গুনেগার, অইন্য আরেকজন গুনেগার অই যাইতে পারইন। তুকাউক্কা আপনে, হাজার হাজার আলিম পাইবা আপনে, একজনর থাকিন ধুকা খাইলাইছইন, 2 নম্বর, এন থাকিন খাইলাইছইন, 3 নম্বর, তুকাইতে থাকো, ইনশাআল্লাহ একদিন বালা আলিম তুমি পাইলাইবা। হাইলাকান্দির দাওয়াইয়ে কাম করের না, শিলচর যাইতরা না নি? ইনো কাম করের না, গুয়াহাটি যাইতরা নি না? না, হাইলাকান্দির দাওয়াই খাইয়া বেমার বালা না অওয়ার কারণে দূর আর যাইতাম না, ডাক্তর হকলটি ঠগ, অলা কইয়া বই রইন নি? তে এক মেসাব থাকিন দুদিন থুড়া উষ্টা খাইলাইন নি, সবরে বদনাম করইন কেনে? সবরে আপনাইন্তে বদনাম করইন কেনে? সব না। তুকাউক্কা ইনশাআল্লাহ আপনাইন্তে পাইবা। 2 নম্বর, আল্লায় জালিম বাদশা মুসল্লত করিয়া দিলাইবা। আর মুসল্লত অইতা কিতা? সারা দুনিয়াত যেন থাকিন আল্লার নবীয়ে ইসলামর ঝান্ডারে বুলন্দ করছলা, যেন থাকিন আল্লার রসুলে ইসলামর ঝান্ডা, বাদাআল ইসলামু গরিবা, আজনবী বনিয়া যেন থাকিন ইসলাম বারইছলো আইজ, যেন আল্লার নবীয়ে খুতবা দিতা, যেন সাহাবা অকলে খুতবা দিতা, অনো ইসলাম কাঁপা শুরু অইগেছে, কাঁপা শুরু অইগেছে। ইসলামর হেফাজত কে করতো? আল্লার নবী নাই, আল্লার নবীয়ে জিম্মা আমরারে দিয়া গেছইন। আর কইয়া যাইতরা, দুই জিনিস থইয়া যাইয়ার, কুরআন আর হাদিস ধরিয়া রাখবায়, মজবুতি হিসাবে পাকড়িয়া রাখবায়, তা কিয়ামত কুনুদিন গুমরা অইতায় না। আর এই দুইও জিনিস আমরা ধরতাম কিলা? যেগুলোয় ধরিয়া রাখছইন, তারার দামন ধরিয়া থাকো। কুরআন হাদিস সবে বুঝা তো সম্ভব না। আরবি টু আরবি, যেগুলোয় বুঝরা 12 সাল, 13 সাল, 14 সাল, 15 সাল লাগাইয়া কোরআন আর হাদিস বুঝরা, অগুরর দামন পাকড়ো। জুনাইদে বাগদাদি রহমতুল্লাহ আলাই একবার স্বপ্নে দেখরা এক বুজুর্গে কুছু লেখরা নাম। কইলা, "কার নাম লেখরায়?" কইতরা, "অউ গুরো মানষর নাম লেখিয়ার, যে গুরো মানষে আল্লারে বালা পায়।" আচ্ছা, আল্লারে যে গুরো বালা পাইন, অউ গুরোর নাম। আয়া ইনো আমার নাম আছে নি? আমার নাম ইনো আছে নি? একদম first to last পড়িলা, কইলা, "তুমার নাম কিতা?" কইলা, "জুনেইদ।" "কানোর?" "মিন বাগদাদ।" কইলা, "তুমার নাম তো ইনো নাই।" কইলা, "আচ্ছা, কার কার নাম?" অউ নাম পড়া অইলো বগদাদর কিছু উলামা অকলর, কিছু নেক মানষর। সকালে যে সময় উঠিছইন, উঠিয়া তারার বাড়িত গিয়া তারার তো মন্নত সমাজত শুরু করছইন, তারার খিদমত শুরু করছইন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আপনাইনতে আল্লারে বালা পাইন, আল্লায় কইতরা আপনাইনতে বুলে বালা পাইন। কিতা কর্ম করইন আপনাইনতে কইন না। আর এমন মায়া মহব্বত শুরু করছইন তারারে, কয়দিন বাদে আবার স্বপ্নে দেখইন, কিতা লেখাও। কইরা, "কিতা লেখরায়?" কইরা, "অউ গুরো মানষর নাম লেখিয়ার, যে গুরো মানষরে আল্লায় বালা পাইন।" জোরে কউক্কা সুবহানাল্লাহ। যে গুরো মানষরে আল্লায় বালা পাইন। পয়লার জমাত বেহতর নি না দুই নম্বর জমাত বেহতর? জোরে কইন না ভাই অকল। দুই নম্বর, যে গুরুরে আল্লায় বালা পাইন। কইলা, "ইনো আমার নাম আছে নি?" কইলা, "নাম?" কইলা, "জুনেইদ।" "কানোর?" "ঠিকানা?" "মিন বাগদাদ, বগদাদর।" কইলা, "হে, তুমার নাম তো এক নম্বর, তুমার নাম তো এক নম্বর।" কইলা, "মাজেরা কিতা, কুছু বুঝো আইলো না। আগে তো আমার লাস্টেও নাম নাই, ইনো তো এক নম্বর।" কইলা, "ইনো এক নম্বর নাম অতা লাগিন, যে গুরো মানষে আল্লারে বালা পাইন, অউ গুরুরে আপনে বালা পাইতরা। আর আল্লার রসুলর হাদিস, আমারে যে বালা পায়, হে দুদিন ই গুরুরে বালা পায়, তে আমি তারে বালা পাই।" কউক্কা সুবহানাল্লাহ। উলামা অকলে দিন রাইত কাল আল্লাহ, কাল আর রসুল। এক হাদিস মনো আর আমার, "সাবআতুন ইউযিল্লুহুমুল্লাহু ফি যিল্লিহি ইয়াউমা লা যিল্লা ইল্লা যিল্লুহ। আল ইমামুন আদিলুন ওয়া শাব্বুন নাশাআ ফি ইবাদাতিল্লাহ।" যেদিন 1 মাইল উপরে সুরজ থাকবো, ফামিনহুম ইয়াবলুগু ইলাল কাবাইন, ওয়া মিনহুম ইয়াবলুগু ইলার রুকবাতাইন, ওয়া মিনহুম ইয়াবলুগু ইলাল হামওয়াইন, ওয়া মিনহুম ইয়াবলুগু ইলা 70 যিরা। কেউ টাকনু পর্যন্ত, কেউ গাটনু পর্যন্ত, কেউ নাক পর্যন্ত, আর কেউ 70 গজ গুনারে আল্লায় গাম বানাইয়া দিবা, অতা গামো হাবুডুবু খাইতে থাকবা, কুনু ছায়া থাকতো না। কিয়ামতর দিন একমাত্র আল্লার আরশর ছায়া থাকবো। সাত জমাত মানষরে আল্লায় আরশর ছায়া দিবা। জোরে কউক্কা সুবহানাল্লাহ। আরো জোরে জোরে সুবহানাল্লাহ। সাত গুরু মানষরে, ইমামুন আদিলুন, মুনসিফ বাদশা, আদিল বাদশা। দুই নম্বর স্তর কে? شاب نشأ في عبادة الله, وہ جوان جو اپنی جوانی کو اللہ کے راستے میں قربان کرتا ہے۔ যে জওয়ানে তার জওয়ানিরে আল্লার রাস্তাত লাগাইবো, কিয়ামতর দিন আল্লায় কিতার ছায়া দিবা? আরশর ছায়া। ইয়ানি আল্লা উপরে বুয়াত, তলে যেখান তখতা, অখানর তলে আল্লায় ইগুরো মানষরে বুয়াইবা। কউক্কা জোরে সুবহানাল্লাহ। আর আরশুর রহমান সাকাফুল জান্নাহ, আল্লার যেখান আরশ থাকবো, জান্নাতুল ফেরদৌসর ইখান ছাদ থাকবো, ছাদ। তে জন্নতো জাগা দিবা আল্লায়, কউক্কা সুবহানাল্লাহ। আর কুন জন্নতো? জান্নাতুল ফেরদৌস। দুই নম্বর জমাত, কুন জমাত রে? যে জমাতে তার জওয়ানি আল্লার রাস্তাত খাটাইছে। ই খুশনসিবি আর ই ক্রেডিট সব থাকিন বেশি উলামায়ে কেরাম আর মুহাদ্দিসিনে এজাম আর মাদ্রাসার মধ্যে, চাটাইর মধ্যে পড়নেওয়ালা যেগুলো তারার যায়। 1-2 বছর না, 1-2 বছর না, কোরআন পড়তে 4 বছর। সাফে আউলা। আর যে জাহান্নামী, أما الكافر والمنافق أو المرتاب, গুনেগার যে থাকবো, আইয়াশির মধ্যে জীবন কাটাইয়া যাইবো, আল্লাহ, আল্লার রসুলর নাফরমানি করবো, আল্লায় ডাকাইতরা তানর ঘর দিকে যে আল্লাহু আকবার, হে শরাব আড্ডার মধ্যে যায়, ইয়া আল্লায় ডাকাইতরা তারে তান জিকির ফিকিরর লগে, হে রাস্তার সাইডে বইয়া মোবাইল দিয়া গলত ফটো, গলত ফটো, তসবির দেখের। আমার ভাই অকল, ইগুরো নওজওয়ান অকল যে সময় কবরো রাখা অইবো, জাহান্নামী বনি যাইবা। ই সময় ফরিস্তা অকলে কইবা, "অত সুন্দর কাপড় তিনখান, সাদা।" মুনাফিক, কাফির, নাহাঞ্জার, গুনেগার, জাহান্নামী, ই কাপড়র তো উপযুক্ত না, লায়েক না। ইগুরে ইতা না, ألبسوه لباس النار, জাহান্নামর আঙ্গারাওয়ালা কাপড় ফিন্দাও, কউক্কা নাউজুবিল্লাহ। আর বিছনা তলে এই মাটির থাকিন ঠান্ডা লাগতো, ঠান্ডার জাগা শেষ অইগেছে। বউত আরাম করি আইছো দুনিয়াত, ইনো না। এখন কিতা? وافرشوا له فراشا من نار, জাহান্নামর বিছনা লাগাও, আঙ্গারার বিছনা লাগানি। আর অলা তং আর অলা ছোট কবর বানানি অইবো। হাদিস শরীফো আর حتى تختلط الأضلاع, এক ফাতিয়াড়র হাড্ডি আরেক ফাতিয়াড়র লগে অলা মিলি যাইবো, অলা মিলি যাইবো একবারে। মিলি যাইবো অলা। আল্লায় আমরা সবরে কবরর আযাব থাকিন বাঁচাউক্কা, সবে কই আল্লাহুম্মা। 3 নম্বর আযাব, উলামার থাকিন আমরা দূরে থাকি যুদি, ই আযাব অইলো, আল্লাহ রাব্বুল আলামিনর রসুলে ফরমাইতরা, দুনিয়াত আমরা বেঈমান, আনা ইমানে যাইমুগি, নাউজুবিল্লাহ, কউক্কা নাউজুবিল্লাহ। আমার ভাই অকল, দুস্ত বুজুর্গ, আর উলামার লগে যুদিন থাকি ফায়দা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, সাহাবা অকলে আইয়া নবীজিরে কইলা, "ইয়া রাসূলুল্লাহ, আপনারে তো আমরা অত বালা পাই, অত মায়া, অত দয়া আপনার লগে, কিন্তু আপনে কিয়ামতর দিন কানো থাকবা আর আমরা কানো থাকমু? ই মায়া আর ই মহব্বতর কিতা ফায়দা? কিতা ফায়দা? যুদিন আখেরাতো কাম আয় না।" আল্লাহর নবীয়ে জবাব দিলা সাহাবা অকলরে। কিতা জবাব? "المرء مع من أحب." শুনো, দুনিয়াত যার লগে মায়া থাকবো, কিয়ামতর দিন হাশরও তার লগে অইবো। কউক্কা সুবহানাল্লাহ। সাত গুরু মানষর লগে আরশর ছায়াত অউ দুই মানুষ, تحابا في الله, একজনে আরেকজনর লগে মায়া একমাত্র আল্লাহর কারণে। حتى اجتمعا عليه وتفرقا عليه, দুইওজন একলগ অইন কুনু জাগাত গিয়া আল্লাহর খাতিরে, যে এইন বড় আলিম, এইন বড় দিনদার, এইন বড় নেক, এনর কান্দাত বইলে বড় দিনদারি কথা শুনা যাইবো, অতা লাগিন আমি তান অনো আই, অতা লাগিন মিলিয়া। আর এখন তান থাকিন আমি যাইয়ার বাড়িত জুদা অইয়া, আমার বাড়িত গিয়া আমি অতা দিন শিখাইতাম চাইয়ার। আমি আইয়া মাদ্রাসাত ওলামা অকলর লগে বই, হুফফাজিন অকলর লগে বই, কেনে তারার কাছে দিন পাওয়া যায়। তারা দিনর দোকান খুলিয়া বইছইন। কেউ ছোট দোকান, কেউ বড় দোকান। ইটা অইলো পাওয়ার সাপ্লাই মাদারিসে ইসলামিয়া। যুদিন পাওয়ার সাপ্লাই অয় না, তে পাওয়ার পাওয়া মুশকিল অইবে। ইমানর স্পিরিট মাদারিস থাকিন আইবো, উলামা থাকিন আইবো। আর মাদারিস অউ সময় কায়েম অইবো যে সময় উলামা থাকবা। উলামা যুদিন থাকইন না, তে মাদারিসর কুনু মতলব আছে? কুনু মতলব নাই। আর উলামা যুদিন থাকইন, আপনার আওলাদ আর আমার আওলাদ, আইজ আমার মাথাত টুপি, আপনার মাথাত টুপি, একমাত্র উলামায়ে কেরাম অকলর মরহুনে মিন্নত, তারার মেহনত। কুনু বেটায় কইতে পারতো না যে উলামা অকলর মেহনত না, ইটা তো আমি আমার পয়দাইশি, আমি পীর বনিয়া মার ঘর থাকি আইছি। ইলা আছইন নি কেউ? না, হউ মক্তবো মায়ে বস্তা দিয়া পাঠাইছলা, আর মেসাবে হউ ফিকা চা খাইয়া পড়াইছলা। কিতা বেটা কও? তাইয়্যিব, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, সব অইলো উলামায়ে কেরাম অকলর মরহুনে মিন্নত। বুঝইন নি ভাই অকল? আইজ নমাজ যে পড়িয়া জাহান্নামর আগুন থাকিন বাঁচিতাম, আলহামদুলিল্লাহ, কে কুরআন দেখি ইয়াদ করছলাম? হউ মক্তবো বইছলাম বিছনার মধ্যে, চাইর পাঁচজন মিলিয়া, আর একগে উঠিয়া নাকেদি হেনস বারার আর কইয়া দের কর, আলহামদুলিল্লাহি রাব্বিল আলামিন। হউ হনো ইয়াদ অইছে। আর মেসাবে সিংলা লইয়া বইছলা। আইজ অগুন গিয়া থুড়া সুন্দর করিয়া আর। কিন্তু শিখিছি কান থাকিন? অউ উলামায়ে কেরাম থাকি। জন্নত দিতরা তারা, জন্নতর মালিক বানাইতরা তারা, জন্নতর নেয়ামতর সরদার বানাইতরা তারা, জান্নাত ফিরদৌসর রাস্তারে সুগম করিয়া দিতরা তারা। আর তারার যুদিন কদর আপনাইনতর দিলো যুদিন থাকে না, আমার ভাই, 1 নম্বরে ই হাদিসর যে টুকরা, কিতা যে আমরা উলামার থাকিন বাগিতাম না, যুদিন বাগি, আল্লায় কিতা করবা? রুটির থাকিন বরকত উঠাই দিবা। আমরার রিজক রুটির মধ্যে বরকত লাগে নি না না? লাগে তো ইনশাআল্লাহ, লাগে তো ইনশাআল্লাহ। তে উলামার প্রতি মায়া, মদ্দা, মোহাব্বত, শ্রদ্ধা তো থাকবো ইনশাআল্লাহ, ইনশাআল্লাহ। আমরার জান তারা, জান, জান, হিন্দুস্তানর জান, খুদায়ে পাকর কসম। শুনো ভাই অকল, বুঝো, বুঝো, ইয়াকিন রাখো, উলামায়ে কেরাম আমরার জান, জান। যে সময় যে মুসিবতো পড়বা, আর কেউ বাঁচানেওয়ালা নাই, উলামা আগে থাকবা। কফন বান্ধিয়া, এখান থাকে না নি অলা? বুঝরা নি? ইখান ইনো বান্ধিতে বেশ সময় লাগতো না। আপনে আপনার ব্যাংকর ফিকিরো থাকবা, আপনে আওলাদর ফিকিরো থাকবা, থুড়া বাদে আইবা। কিন্তু আমরা লামতে সময় কোরআন আর হাদিস পড়িয়া, তারা যে সময় দেখবা নবীর বেইজ্জত অইযার, নবীর যে সময় নাফরমানি অইযার, হউ দিল্লির জমিন থাকিন খানো, ত্রিপুরার জমিনো আইয়া একদিন না দুই দিন না 10-12 দিন সার্ভে করিয়া যাইতরা। কয় ভাইয়াইন গেছইন ইন থাকিন? শুনছইন না নি মাদারিস, ইনো মসজিদ জ্বালানি অর? হুনছইন নি না না আপনাইন? এর বাদে অনো বেঘর করা অর আমরার মুসলমান ভাইয়াইন। আপনে দেখছইন নি না না আমিরে শরীয়ত রহমতুল্লাহ আলাইরে হনো গিয়া গিড়গিড়াইয়া কান্দিতরা? ইউটিউবর মাধ্যমে সব ভাইয়াইন্তে দেখছইন, আপনাইন থাকিন, আমার থাকিন কয়জন বার অইয়া গেছে। এক জামাত উলামায়ে কেরামর জামাত, আল্লার কসম খাইয়া কইয়ার ভাই অকল, আল্লার গজব পড়িয়া, আল্লার গজব পড়িয়া আমি মরি যাইমু। আল্লার কসম, উলামায়ে কেরামর আর কুনু উদ্দেশ্য নাই, আর কুনু উদ্দেশ্য নাই। আল্লার কসম কইয়া কইয়ার, আর কুনু উদ্দেশ্য নাই। উলামায়ে হক অকলর আর কুনু উদ্দেশ্য নাই। তারার উদ্দেশ্য একটাউ, কোরআন পড়িয়া মানষরে জাহালত থাকি নূরর দিকে দিয়া আনা, কোরআন পড়িয়া মানষরে গুমরাহি থাকি হিদায়তর দিকে দিয়া আনা, কোরআন পড়িয়া মানষরে করাপশন থাকি ইসলাহর দিকে দিয়া আনা, কোরআন আর হাদিস পড়িয়া, পড়াইয়া তারারে শয়তান থাকি রহমানর দিকে দি তারার কানেকশনরে জুড়া, যেগু আল্লার রসুলর জমানাত, আল্লার রসুলরেও আল্লায় অউ পয়গাম, অউ মেসেজ, অউ ফিকির লইয়া আল্লায় পাঠাইছলা। এই উলামায়ে কেরাম অকলর আমরা মেহনত, এইগুরর মহব্বত, ইজ্জত করতাম। আর তারা যে বাগানো থাকইন না নি, ইতা বাগান অইলো মাদ্রাসা আর মসজিদ। তারারে হোটেলো গিয়া তুকাইবা না, বুঝছইন নি কিতা কইয়ার? তারারে হোটেলো তুকাইবা না, তারারে খানো পাইতায়, অখানো কই দিলাইয়ার। তারারে মসজিদো আইলে পাইবা, তারারে মাদ্রাসাত আইলে পাইবা, তারারে কুনুখানো কোরআন হাদিসর আলোচনাত গিয়া পাইবা, তারারে জুয়ার আড্ডাত পাইতায় না, তারারে শরাবখানার মধ্যে পাইতায় না, তারারে খানো পাইবা। রাইত তনহাইর মধ্যে তারার ঘরো কান লাগাইয়া দেখবায়, উঠিয়া তুমাতান লাগি কান্দিতরা, অনো পাইবা, মুসল্লাত পাইবা। আল্লার নবীও তো কইছলা না নি, হিকাইয়া গেছইন। কইছলা হা, বদরর ময়দানো, "আল্লাহ, আমারে ই জমাত হালাক করি দেয়, করি দেও। কিন্তু ইয়াদ রাখবায়, কিয়ামত পর্যন্ত, لن تبقى إلى يوم القيامة, কিয়ামত পর্যন্ত কেউ বাকি থাকতা না।" নবীর দোয়া, উলামায়ে কেরাম অকলর দোয়া, হিচকিচাহাট, কত কান্দি কান্দি গেছইন, কত কান্দি গেছইন। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি বউত সময় লই লইছি। মোটামুটি এখন আমি আমার অন্তিম দিকে দি আইতাম চাইয়ার, আপনাইনও বহুত সময় থাকিন, ইনশাআল্লাহ। এর বাদে যে অতিথি আছইন শায়দ হযরত মাওলানা আব্দুল বাসিত সাব, তাইনও মাতিবা। বাস আইজ অখান তাহাইয়া করিয়া দেইগি। আইজ ইখান তাহাইয়া করি আমরা যাইগি যে আমরা জান দেওয়া লাগে কোরআনর লাগি, জান দেওয়া লাগে ইসলামর লাগি, আমরা দিতে বাধ্য আছি। ও ইনশাআল্লাহ। আমরা নবীর নামর লাগি, নবীর ইশকর লাগি, নবীর মহব্বতর লাগি যা কিছু দেওয়া লাগে। আল্লামা ইকবালে কইছলা, আল্লামা ইকবালর যত শায়েরি আছে, কবিতা আছে, সব যুদিন এক জাগাত রাখিয়া অগুইন্তরে নিচুড়িয়া রস বার করা অয়, একটা শেরর মধ্যে তাইন সব কিছু কইয়া গেছে। কিতা শের আছলো? کی محمد سے وفا تو ہم تیرے ہیں، کی محمد سے وفا تو ہم تیرے ہیں، یہ جہاں کیا چیز ہے، لوح و قلم تیرے ہیں۔ নবীর আশিক বনো, দুনিয়াত কিতা, দুনিয়াত কিতা, আসমানো তুমাতানর রাজ আর হুকুমত থাকবো। কউক্কা সুবহানাল্লাহ। আল্লার নাম লইয়া সমুদ্রর দিকে দি সাহাবা অকলে ঘোড়া দৌড়াইতরা, হ্যাঁ, সমুদ্রর রাস্তা দের। আল্লামা ইকবালেও কইতরা লন্ডন থাকিন, কিতা? কিতা কইতরা? ও নাম লইয়া আল্লার, যে আল্লায় সবরে বানাইছইন, ও আল্লার নাম লইয়া যে সময় সমুদ্রে দি ঘোড়া দৌড়াইছইন, بحرِ ظلمات میں دوڑا دیے گھوڑے ہم نے۔ আফ্রিকার জঙ্গলো আল্লার নাম লইয়া সাহাবা গেছইন, আল্লায় জঙ্গলর সবরে হরাই দিছইন। ও আল্লার নাম, ও রসুলর নাম, যে নাম আল্লায় 24 ঘন্টা দুনিয়ার মধ্যে আম করি দিছে। 24 ঘন্টা, 1 সেকেন্ড, 1 সেকেন্ড, 1 সেকেন্ড আল্লাহ, আল্লার রসুলর নাম কুনুদিন ইলা যে 1 সেকেন্ডর লাগি না লওয়া অইতেও পারে না। মুয়াজ্জিন সাবে আজান দিতরা, আল্লাহু আকবার, আল্লাহু আকবার, আল্লার নাম শেষ, লা ইলাহা ইল্লাল্লাহ, আল্লার নামও শেষ। ইমাম সাবে নামাজ শুরু করলা, আল্লাহু আকবার, আল্লার নাম। নামাজ থাকিন বারইতরাও কার নাম? লা ইলাহা ইল্লাল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আল্লার নাম। 24 ঘন্টা দুনিয়াত আজান অইতে আছে, আজান অইতে আছে। দুনিয়ার এক কোনাত, এর বাদর দেশো, এর বাদর দেশো, এর বাদর দেশো, এর বাদর দেশো, ধীরে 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 হিন্দুস্তান, হিন্দুস্তানর বাদে, এর বাদে যাও, এর বাদে দুবাই, এর বাদে সৌদি আরব, এখানো শেষ অইতেও আরেখানো, এখানো শেষ অইতেও আরেখানো। দুদিন সৌদি আরবর মধ্যে মক্কা শরীফো আজান অয় জুহরর, আল্লাহু আকবার, আল্লাহু আকবার, দুনিয়ার হউ কোনাত আসরর আজান শুরু অইল। কউক্কা সুবহানাল্লাহ। আল্লার নাম 24 ঘন্টা আল্লায়, واذكر اسم ربك, রবর নাম লও, وتبتل إليه تبتيلا, ও রবর নাম লও। تبارك الذي بيده الملك, ই রবর নামও বরকত, ই রবর জাতর মধ্যে আল্লায় বরকত রাখিয়া দিছে। অউ রবর নাম লইতাম। আর ই রবর নাম অউ মাদারিস, মাসাজিদ, অন থাকিন বার অয়, অন থাকিন বার অয়। মদিনাত গিয়াও আল্লার নবী হকলর আগে মাদ্রাসা, মদিনাত গিয়াও হকলর আগে মসজিদ, মদিনাত গিয়াও কুরআনর তালিম, মদিনাত গিয়াও হাদিসর তালিম। যে সময় দেখছইন ইগুইন্তে আর শান্তি দিতরা না, মক্কাত থাকিনও কুচাইতরা, মদিনার ইগুইন্তেও কুচাইতরা। দেখছইন, জাকাতিল আরদু বিমা রাহুবাত, মক্কার মদিনার জমিনরে একদম সিফা বানাই দিছইন। অউ আল্লার নবীয়ে কইছইন, কুরআন আর হাদিসো যেগুইন পড়ছো তো অগুইন তো আমল অইতো। ইয়া রাসূলুল্লাহ, কিতা আমল? তো আমল অইতো, ময়দানে বদরো বার অইগেছে। কইছইন, হনো, এখন আমল অইতো, আমলি ময়দানো বার অইছে, কুছু নাই। তারার কাছে আছে কিনা? কুছু নাই। আল্লার সাহায্য অইছে, মদত অইছে। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, ইনশাআল্লাহ আমরা উলামায়ে কেরাম, মাদারিসে ইসলাম, মাসাজিদ, কুরআন আর হাদিসর লগে মহব্বত রাখমু না নি ইনশাআল্লাহ? এখন মহব্বত রাখতাম কিলা? খালি যুদিন কই যে মায়া আছে, মায়া আছে, মায়া আছে, অইতো না। মায়ার মতলব অইলো যে সময় যেটার জরুরত লাগে, অউ জরুরতো আমরা আত বাড়াইতাম। আমরা কত ভাই আছি অলা, বছরে একবার জলসা অয়, অউ জলসাত যাইমুগি। ভাই, ই এক বছর চলের কিলা এর ভিতরে, থুড়া তো খিয়াল করতা না নি আপনে? আপনাইন্তে যুদিন খিয়াল করইন না, কে খিয়াল করতো ইকানো? আপনাইন্তরও খিয়ালে, ইকানো যে ইলা না যে বড় ফাউন্ডার, আর বড় ফাউন্ড আইতো, আওয়ার কারণে বন্ধ অইগেছে কিছু, বুঝছইন নি কিতা কইয়ার? সরকারি কিছু আওয়ার কারণে বন্ধ অইগেছে, অতার লাগিন আমরা আরো পরেশান, অতার লাগিন আমরা ইতা আর দিতাম না। রক্ত দিয়া আমরা, খুন দিয়া, মেহনত করিয়া ইতা বাগান আমরা লাগাইছি, লাগাইছি নি না ভাই অকল? মাদারিসে ইসলামিয়া, কওমিয়া মাদ্রাসা, আমরার রক্ত, জান, আমরার সব কিছু, আমরার ইমান, ইতা আমরা সাজাইছি, ইতা বাগান। আমরার গাফলতির কারণে যুদিন ইতা বাগানর ফুল অইন্যে তড়িলায়, এর থাকিন বদনসিবি অইতে পারে না। অতার লাগিন যে সময়, যে মুহূর্তত যেটার দরকার লাগে আমরা সব তৈয়ার থাকতাম, থাকমু না নি ইনশাআল্লাহ? আল্লাহ তাআলায় অউ অলা সবরে এক লগে, অলা আকাবিরিন অকলর, উলামা অকলর লগে ধরি ধরি, ধরি ধরি জন্নত নসিব করতা। সবে কই আল্লাহুম্মা আমিন। কউক্কা ভাই। কবির ভাই উজান কুয়া, 10,000 টেকা দান। আমার কবির ভাই, শারুল ভাই। শারুল ভাই 10,000। আর আমার খালিক ভাই। খালিক ভাই। অউ তিন ভাইয়ে এক ভাই অইন। তিনো ভাই খাড়া অইন। আমার করিম ভাই, অউ কবির ভাই, শারুল ভাই, অউ কাইল গিয়া দোয়া করি আইছি তান বাড়িত। অউ আমার দুই ভাই আর আমার অউ খালিক ভাই, ই ভাই তো আল্লায় দিলে আছইন, পানির জরুরত কইছি আমরা অনো, অউ দুইটা টাঙ্কি আনিয়া দিলাইছি। এর বাদে কইছি পানি লাগে, আমরা কুনু সময় ঘুমো থাকি, তাইন আইয়া পুরা দেখি উকি তাইন মাদ্রাসাত যাইন। আল্লায় কবুল কররা, সবে আমরা অখান দোয়া করতাম, আল্লাহ ইতা মর্দে মুজাহিদ অকলর মেহনতরে আল্লায় কবুল করতা, সবে কইন আল্লাহুম্মা আমিন। আর তারার মাল দৌলত ধনর মধ্যে আল্লায় খুব থাকিন খুব বেশি বরকত দিতা, সবে কই আল্লাহুম্মা আমিন। বই, ইনশাআল্লাহ আমার তিনো ভাইয়ে 30,000 টেকা দিবা। না, ইগুন তো পাইবো ইনশাআল্লাহ। আর কই ভাই অকল আমরা 10,000 করি, 5,000 করি আমরা। মাশাআল্লাহ, খাড়া অইন ভাই সাব, মাশাআল্লাহ। খাড়া অইন। আল্লায় খাড়া, আল্লায় দেবানি লুয়াইতরা। আপনার কুনু হিম্মত নাই। কিতা নাম? লা তৌফিকা ইল্লা বিল্লাহ। নাম কি ভাই সাব? ফরিদ আহমদ। খলিল আহমদ। ঠিকানা? সমাইরকুনা। খলিল আহমদ ভাই সমাইরকুনা 5,000 টেকা দিবা। আয় আল্লাহ, ও মওলা, অত বড় মজমুয়ার মধ্যে তুমার শাহী দরবারো আমি গুনেগার সহি। মওলা, ও মওলা, কত বড় বড় উলামায়ে কেরাম, আমিরে শরীয়ত রহমত দামত বরকাতুহুম, আয় আল্লাহ, বড় বড় আর উলামায়ে কেরাম অকলর সামনে মওলা, তুমার কাছে এক ভিখারি বনিয়া খুজিয়ার কইয়ার, বা আল্লাহ, দেনেওয়ালা ভাইয়াইন্তর দেওয়ারে কবুল ফরমাও। সবে কউক্কা আল্লাহুম্মা আমিন। মওলা, তারার জায়েজ মাকাসিদে হাসানা পুরা করিয়া দেও। কে নওজোয়ান ভাই, খাড়াও, খাড়াও, হুজুরে দেখবা ইনশাআল্লাহ। আলিম অকলে ইতা চেহারা দেখলেও কিয়ামতর দিন কাম আইবো, বুঝরা নি? কিতা নাম? রিয়াজউদ্দিন ভাই দুধপুর, 5,000 টেকা। আয় আল্লাহ, আমার ই যুবক ভাইর দেওয়ারে কবুল ফরমাও। কিয়ামতর দিন যে যুবক অকলরে আরশর ছায়া নসিব করবায়, আয় আল্লাহ, ইলা জওয়ান অকলরে তুমার রাহ, তুমার রাস্তা, তুমার হবিবর ইশকর মধ্যে মিটনেওয়ালা জওয়ান অকলরে হাশর করি আল্লাহ, তুমি তানরে কিয়ামতর দিন আরশর ছায়া নসিব করিও। আমিন। আমার আতাব আলী মাস্টার সাব। আর কইন ভাই অকল? মাশাআল্লাহ। দুরূদ শরীফ পড়ো কেমন? সাল্লাল্লাহু আলা, কিতা নাম মুরব্বি সাহেবর? বশারত আলী লস্কর, মাশাআল্লাহ। মাশাআল্লাহ, আমার আব্দুস সালাম লস্কর, ও সামনে দে। আব্দুস সালাম লস্কর সাহেব, তাইন নগদ 5000 দিলাইছইন। আল্লাহ, আমার সাহেবর দেওয়ারে কবুল ফরমাও। ই ভিড়ো আল্লাহ, তুমি যার কথা আল্লাহ তুমি শুনো, তানর আতর তলে আত রাখিয়া দেনেওয়ালা ভাইয়াইন্তর হক আল্লাহ কবুল করি নাও। আব্দুল গফুর, আমার এক ছাত্র, নাম বদরুল। আমার বদরুল এক ছাত্র, হউ বহুত দূরই। ও তান বাপ 5000 টেকা দিছইন। আল্লাহ, আমার ভাই সাবর দেওয়ারে কবুল ফরমাও। তান ফুয়ারে ই জমানার আল্লাহ নেক, কাবিল, মশহুর এক মুহাদ্দিস, মুফাসসির বানাও। সবে কউক্কা আল্লাহুম্মা আমিন। আর কে? না, দিলাইছইন নগদ। আচ্ছা, বশারত আলী সাহেব দুধপুর, আমার বশারত আলী সাহেব দুধপুরর 5000 টেকা। আমার জলাল মাস্টার সাহেব, আমার রাঙ্গাউটির সাহেব না? আচ্ছা, আচ্ছা, মাশাআল্লাহ। আমার মুরব্বি সাহেব, আমরা মসজিদরে সব সময় মাদ্রাসা ছুটি অই গেলে আছইন ইনশাআল্লাহ মসজিদ লইয়া। 2000 টেকা দিবা জলাল মাস্টার সাহেব, আল্লায় কবুল করতা। আমার ভাই অকল করে নাইনি, অত বড় মজমুয়া, হুজুরর মজাজিন, মুরিদিন, কত আইছে। আইজ কাশ হযরত আমিরে শরীয়ত যদি থাকতা। আমার ইয়াদ, শাইরে তার শের কর, আমার ইয়াদ তুমাতানরে বড় সাতাইব, যে হযরতর আশিকিন, হযরতর কাছে বয়াত অইছে, জিগাইবা তারারে, ঘুমো কত চেহারা মনোয়ার। আমার মুরব্বি সাহেব, মাশাআল্লাহ, ও শরমও করে, নাম ইগু ফাউরিলাই। ও আমার ভাই সাহেব, আপনার এলাকার। মাশাআল্লাহ, ফইসমর আমার দিঘির পাড়র রুজেল ভাই, তাইন 2000 টেকা দিছইন, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আমার